정적분. 적분도 모르는데 어떻게 하느냐? 이런 수를 적분하는 법은 차수에 2를 더하고 그 차수만큼 나누면 돼요. 참 쉽죠? 그러면 정적분을 어떻게 하냐? 간단해요. 이런 수가 있을 때 여기서 중간에 있는 수를 적분하고 대괄호로 감싸요. 그리고 인테그랄에 있던 수를 위아래에 놔둬요. 이후 대괄호 위아래 수를 각각 대입해요. 그리고 이들을 빼요. 우리는 정적분을 한 거예요. 이제 여러분은 정적분을 할 수 있어요. 그러면 이 문제를 풀어봐요. 정답은 고정 댓글에